자신감이 생겼어요. 36년 만에 4강 신화를 이룬 이들은 이제 선배들도 밟지 못한 결승 무대에서 힘차게 태극기를 휘날릴 순간을 준비합니다. 연장전까지 우리 팀이 오늘 넣은 3골 모두 이강인 선수가 중심에 있었죠. 특히 연장전에서 고개를 땅에다. 왜 계속 저러고 있나요? 다른 선수들보다 두 사람이 막는데 앞으로 어디까지 보여줄 겁니다. 그리고 직접 키커로 나서 날카로운 왼발 슛으로 대회 첫 골을 신고하며 동점을 만들었습니다. 2대1로 패색이 짙던 후반 추가 시간 8분 마지막 코너킥 상황에선 이지솔의 부탁을 받고 왼발로 푸대 같은 슛으로 무적 같은 득점골을 이끌어냈습니다. 그리고 연장 전반 6분 네트를 가르는 듯한 이 왼발 패스 한 번으로 다리가 풀릴 정도로 지친 이강인은 방금 교체됐지만 벤치에서도 가만히 있지 않았습니다. 응원단과 자처하는 어떤 응원을 유도했고 승부차기를 앞두고는
누나.